왜 시작을 안 해? 아니 이별. 안녕하세요. 방금. 알았어. 삼각대죠? 이거 이렇게 할 수 있는 줄 안녕하세요. 웃기다. 안녕하세요. 아 웃겨. 오. 안녕하세요. 공연기획팀 박유라입니다. 제가 기획한 공연명은 미래에서 온 악기를 주운 조선시대 사람들 부제 플래시몹을 통한 한옥에서의 클래식입니다. 장소는 남산골 한옥마을입니다. 플래시몹 프로그램으로는 비발디 사계로 선정했습니다. 봄 1악장, 여름 3악장, 가을 3악장, 겨울 2악장입니다. 아니 내 발음이 너무 웃겨. 그거 저장하고 그 뒤부터 해. 그 뒤부터 해서 자르면 되잖아. 알았어. 어디서부터 해야 되지? 비발디의 4개로 선정했습니다까지는 해도 돼. 안녕하세요. 공연 얘기 방금 했는데. 봄. 아, 미치겠네. 웃겨. 자. 아니 왜 웃기만 하고 끄면 어떡해요? 아 잠깐만 근데 어디가 어딘지 나 잘 모르겠으니까 그냥 처음부터 다시 할게. 오케이. 이러니까 오래 걸리지. 안녕하세요. 공연기획팀 박유라입니다. 아니 잠깐만. 아니 너가 아니 너 웃지 말라고. 이게 보인다고 여기서. 알았어 다시. 귀여운 년. 오케이. 집에 못 간다. 안녕하세요. 이번 아나운서다. 알았어 다시. 오케이. 매직. 안녕하세요. 공연기획팀 박유라입니다. 제가 기획한 공연명은 미래에서 온 악기를 주운 조선시대 사람들 부제 플래시몹을 통한 한옥에서의 클래식입니다. 장소는 남산골 한옥마을입니다. 플래시몹 프로그램으로는 비발디 사계로 선정했습니다. 봄 1악장, 여름 3악장, 가을 3악장, 겨울 2악장입니다. 먼저 기획 의도에 대해 설명드리겠습니다. 이 작품을 기획한 이유는 플래시몹이라는 특성을 생각했을 때 첫 번째로 사람들이 많이 돌아다니는 장소를 생각했기 때문입니다. 한옥마을은 니가 누나 떠주는 게 보여서 나 지금 이렇게 가리고 있었는데 너좀 안 보고 이렇게 하려고. 한옥마을부터 해. 우리 한옥마을부터 하면 되겠다. 우리가 떨리는 거. 어디까지 했지? 한옥마을은 일반 시민 장소를 생각했기 때문입니다까지 했나? 응. 하트 눌러놓고 이렇게 웃겼다.